비염에 가장 좋은 3가지. 아직도 비염 때문에 코 및 털대까지 닦고 계신가요? 이제 휴지 버리고 이것 드셔야 합니다. 하지만 이것만 마시면 비염 완치된다? 그건 아니에요. 음식은 치료제가 아니라 우리 몸이 스스로 싸울 수 있게 돕는 조력자거든요. 이 화면을 2번 누르면 건강이 찾아옵니다. 첫째, 작두콩차. 작두콩차는 일반 콩보다 히스티딘 성분이 3배 이상 풍부합니다. 티백이나 볶은 원물을 물처럼 수시로 마시면 콧물이 줄어드는 것을 체감할 수 있습니다. 둘째, 생강. 몸이 으슬으슬하거나 찬바람을 맞아 콧물이 날 때 생강차를 진하게 타서 마셔보세요. 몸의 온도를 높여 혈액순환을 돕고 점막 부기를 가라앉힙니다. 셋째, 대추. 대추는 점막을 촉촉하게 유지하는 데 탁월합니다. 생강과 대추를 함께 넣고 달인 생강대추차는 비염 환자들에게 최고의 보약입니다. 결국 비염은 점막 관리와 면역력 싸움. 오늘부터 따뜻한 작두콩차 한 잔으로 코가 뻥 뚫리는 하루 시작해볼까요?